哪一句？台灣諺語，用在罵人撞門太大聲，像個冒失鬼。台灣諺語，取材於台灣閩南語常用詞詞典。歡迎鄉親們轉發到自己的聊天組群，協助推廣咱們的母語。多謝，感恩。台灣諺語，小狗前墓孔。瘋狗撞墓穴，用在罵人撞門太大聲，像個冒失鬼，也引申於爭名奪利的眾生。謝謝您的觀賞，希望您會喜歡我為您製作的影片，請支持我點擊 subscribe，然後再單擊小鈴鐺。請點擊下面觀看同一系列的影片。